มัตถุรัตนัตตยัสสะ ขอยกมือ 10 นิ้ว ขอนอบน้อมบูชา ยังพระอรหันตสัมมาสัมพุทธเจ้า ผู้แสวงหาซึ่งประโยชน์อันยิ่งใหญ่ ขอนอบน้อม ยังพระธรรมคำสอนในศาสนานี้ ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมบูชายังพระสงฆ์สาวกหมู่ใหญ่ ผู้มีทิฏฐิอันหมดจดและงดงาม โดยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ ทุกรูป ทุกตน ทุกองค์ มาด้วยความเคารพ และขอเจริญสุขสวัสดี มายังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ ป้อมอนแม่มอน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามแลงทางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยการส่งลิงก์สัญญาณ จากวัดอาตมาภาพ พระวัดทุ่งปะเก็ด ไปสู่ยังสถานที่ตั้งสถานีวิทยุ คือวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์ วิศวัตร ผู้เปี่ยมล้นไปด้วยความเมตตา เจ้าอาวาสวัดฝายหิน ขอถวายความเคารพมา ณ โอกาสนี้ และตนตั๋วอาตมาภาพพระครูไพศาลสุตตกร เจ้าอาวาสวัดทุ่งปะเก็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเชียงใหม่ ในการออกรายการนั้นออกในนามคณะสงฆ์จังหวัดเชียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย ในการฝ่ายเผยแผ่ อันมีพระครูพิพัฒน์ศิรสังวร รองเจ้าคณะอำเภอสันทราย ในหน่วยการเผยแผ่ธรรมะสู่ประชาชน โยมป้อโยมแม่ วันนี้เฮาก็มาอยู่กับกั๋นในวันตี้ 12 เดือนกรกฎาคม วันเวลาผ่านไปไวเหมือนโกหก ในวันสิ่งตี้คนเฮานั้นบ่กึ๊ดเถิงหา ผ่อเวลานั้นมันผ่านไปเวย แต่เวลาของคนเฮานั้น ถ้ามีก๋านกองหา กึ๊ดเถิงหา หรือตลอดจ๋นเถิงแห่งกำว่าโรคาพยาธิมาเบียดเบียน หรือก๋านรอคอยก็ต๋าม เฮาจะผ่อวันเวลานั้นผ่านไปนั้นยากแสนยาก อย่างนี้ก็เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า วันเวลาแต่วินาที ถ้าเฮากึ๊ดไปแล้ว มันคือโอกาส ในก๋านตี้ผู้คนเฮานั้นอยู่บนโลกใบนี้ โดยก๋านตี้เฮานั้นบ่ได้มีความกึ๊ดว่าอะหยังจะเกิดขึ้นในชีวิตของตนตั๋วของเฮาพ่อง สิ่งตี้สำคัญมากตี้สุดในก๋านกำว่าโอกาส โอกาสก็คือเป๋นสิ่งตี้ผู้คนเฮานั้นต้องก๋านมากตี้สุด โอกาสมันผ่านมาแล้วเฮาบ่คว้า มันก็จะผ่านไป แล้วมันก็จะเกิดก๋านกึ๊ดเถิงหานั้นภายหลัง โอกาสแห่งความเป๋นมนุษย์ของผู้คนเฮานั้น กว่าจะได้มานั้นถือว่ายากแสนยาก และเฮาจะผ่านโอกาสแห่งความอัตภาพแห่งความเป๋นมนุษย์นั้นผ่านไปโดยไร้ความหมายหรือไม่ ก็ขึ้นอยู่กับตนตั๋วของเฮาเอง อัตภาพตี้ได้มาแห่งความเป๋นมนุษย์ ก็เพราะว่าเฮาเป๋นผู้มีบุญ ตี้เฮาได้สั่งสมบุญมา ถ้าเฮาบ่ได้สั่งสมบุญมา ป่านนี้เฮาก็บ่ฮู้ว่าเฮาจะได้พบ จะได้เจอ จะได้อู้ จะได้จ๋ากั๋นหรือไม่ ก็เป๋นสิ่งตี้ผู้คนเฮานั้นบ่สามารถตี้จะบอกได้ ก๋านตี้เฮาได้เกิดมาเพราะว่ามีบุญ เพราะว่าเฮามีต้นทุน ก็คือบุญกุศลของเฮานี้เอง เมื่อเฮาอยู่แล้ว เฮาความมาเป๋นมนุษย์ของคนเฮา โอกาสวันเวลา ก็หื้อเฮาบ่เสมอกั๋น บางคนก็มาก บางคนก็น้อย บางคนนั้นได้มาก แต่กลับหื้อเวลานั้นผ่านไปไร้ประโยชน์ บ่สร้างในสิ่งตี้ดีๆ หื้อกับต๋นตั๋วของเฮานี้เอง บางครั้งบางคราว วันเวลาบุคคลตี้อันเกิดมาแสนสั้น แต่ก็ยังอยู่ด้วยแห่งความมีความหมาย บางคนนั้นเกิดมาด้วยความบริสุทธิ์ แล้วก็จากไป ก็ถือว่ามีโอกาสเพียงแค่ลืมต๋าดูโลก แต่บ่สามารถตี้จะดำรงชีพชีวิตของต๋นตั๋วนั้นอยู่ยาวนานนั้นได้ โอกาสเป๋นสิ่งตี้สำคัญ โอกาสตี้เฮาจะได้ฟังน้ำฟังธรรมจากพระสงฆ์องค์ข้าเจ้า ตี้มันบรรยายธรรม แล้วก่อหื้อเกิดประโยชน์ในสิ่งตี้คนเฮานั้นจะได้ประโยชน์ โยมป้อโยมแม่ นึ่งคือเฮาได้ฟังเรื่องสิ่งตี้มันแปลกใหม่ สองก็คือวิจัยในเรื่องเก่า สามก่อหื้อเกิดแห่งความ เปิ้นฮ้องว่า สัมมาทิฏฐิ มีความเห็นถูกต้อง สี่ก็คือมีสติสมาธิ มีความตั้งมั่นเกิดขึ้น นี้ก็คือผลประโยชน์ตี้สิ่งตี้คนเฮานั้นจะได้เกิดขึ้นในกับชีวิตต๋นตั๋วของเฮานั้นเอง เมื่อคนเฮาแล้ว ในก๋านตี้ผู้คนเฮานั้นหื้อเกิดมา หื้อสั่งสมแห่งความสุข ความสุขจะสอบหื้อคนเฮานั้นเกิดแห่งความรักคนอื่น แต่ความทุกข์นั้นจะสอนหื้อคนเฮานั้นรักตั๋วเอง บางสิ่งบางอย่าง บางเรื่องบางราว ก็เป๋นสิ่งตี้ผู้คนเฮานั้นก็ก้อยเรียนรู้แห่งกำว่า กฎเกณฑ์ของธรรมชาตินี้เนาะ โยมป้อโยมแม่ท่านผู้ฟัง เดี๋ยวขออนุญาตฮับโทรศัพท์นี้กำเน่อ เจริญพร เอาละเนาะ มาละ ก็มาเถิงแห่งกำว่า สิ่งตี้บุคคลเฮานั้นต้องก๋านตี้สุดนั้นคือความสมบูรณ์แบบ แต่ความสมบูรณ์แบบนั้น จะหื้อมันเต๋มร้อย มันก็คงหาได้ยาก แต่สิ่งตี้คนเฮานั้น เฮาได้อยู่บนโลกใบนี้ เฮาได้มีก๋านศึกษา ได้เรียนรู้ประสบการณ์แห่งชีวิตต่างๆ นานา แต่สิ่งตี้มันมาเป๋นบททดสอบ จะเป๋นอุปสรรคและปัญหานั้น ถ้าเฮาเก็บเอามาคิดพิจารณา และมีความเทียบเทียงต๋ามหลักคำสอนของพุทธองค์ หลักคำสอนของพุทธองค์นั้นเป๋นกำชี้แนะแนวตาง หื้อเฮาหันแห่งแสงสว่างในก๋านแก้ไขปัญหา อยู่กับความทุกข์ เมื่อเฮาอยู่ความทุกข์แก้ไขทุกข์ เฮาจะอยู่อย่างมีสุขนี้เอง โยมป้อโยมแม่ ก๋านตี้ผู้คนเฮานั้นอยากจะได้แห่งกำว่าบุญกุศล เฮาก็จะต้องเป๋นผู้กึ๊ดผู้สร้าง ผู้สร้างด้วยตนตั๋วของเฮาเอง กำว่าบุญกุศลนี้เป๋นตั๋วนำพาในความสุขมาหื้อในตนตั๋วของเฮา ความสุขในเบื้องต้นก็คือความมีปีติยินดี ความประโมทย์ ความอิ่มอกอิ่มใจ๋ อันนี้ก็คือความสุขในเบื้องต้น โยมป้อโยมแม่เฮาก็ลองดูสังเกต เวลาโยมป้อโยมแม่ต้านผู้ฟังไปเลี้ยงโฮงตาน เฮาก็จะหันได้ว่าเฮาได้ นึ่ง ก็จะเสียซึ่งความตระหนี่ถี่เหนียวออกจากจิตจากใจ๋ของเฮา สอง เฮาได้สร้างมหาทานบุญกุศล ในก๋านตี้เฮาได้สร้างโฮงตาน จะเป๋นวัดในบ้าน จะเป๋นวัดไก๋บ้าน อย่างใดก็ต๋าม สิ่งตี้เฮาทำนั้นก็คือหันว่าเฮาทำด้วยจิตใจ๋อันบริสุทธิ์ ถ้าเฮาทำด้วยจิตใจ๋อันบริสุทธิ์ ก็จะนำพามาซึ่งความอิ่มอกอิ่มใจ๋ และก่อหื้อเกิดแห่งความสมหวังในอนาคต บุญกุศลนี้บ่สามารถตี้จะหนีสูญหายไปไหนได้ และบุญกุศลนี้จะนำพาเฮาไปสู่ในตางตี้ดี ตลอดจ๋นเถิงกัลยาณมิตรก็จะเกิดขึ้น กัลยาณมิตรจะเกิดขึ้น เป๋นสิ่งตี้บุคคลเฮาตังหลาย เมื่อเฮาไปสร้างโฮงตาน ทำโฮงตาน เฮาก็จะได้ปะกัลยาณมิตรเปื้อนฝูงนั้นเกิดขึ้นใหม่ นี้เป๋นสิ่งตี้บุคคลเฮานั้นได้พิจารณากั๋นเกิดขึ้น วันนี้ก็จะมาอู้เกี่ยวกับเรื่องแห่งกำว่ามงคล มงคลตี้เฮาได้ยินบทสวดอยู่ตลอดเวลาก็คือว่า อาเสวนาจะ พาลานัง ปัณฑิตานัญจะ เสวนา ปูชาจะ ปูชนียานัง เอตัมมังคะละมุตตะมัง ปะฏิรูปะเทสะวาโสจะ ปุพเพจะ กะตะปุญญะตา อย่างนี้เป๋นต้น นี่เรียกว่ามงคล 38 ประก๋าน เหตุความมาเป๋นมงคลนั้น ก็คือต๋ามตี้ครูบาอาจ๋ารย์ได้อู้ได้ศึกษามา เปิ้นว่า ความว่ามงคล มงคลแป๋ว่าแห่งความเจริญในชีวิตและครอบครัวคนเฮานั่นเอง อะหยังพ่องเป๋นมงคล เป๋นสิ่งตี้บุคคลเฮานั้น เหตุนี้มันเกิดขึ้นจากในกลุ่มของเตวดา ซึ่งมีความถกเถียงกั๋นว่าอะหยังคือมงคล ตี้จะนำพาแห่งความเจริญหื้อเกิดขึ้นกับมนุษย์ ก็ได้ถกเถียงกั๋น บางคนก็บอกว่าตื่นมาต๋อนเจ๊า หันดอกมีความสดใสงาม ก็นั้นก็คือแห่งกำว่า หันแล้วก็เป๋นมงคล ตื่นมาต๋อนเจ๊า ได้ยินเสียงอันไพเราะเพราะพริ้ง จะเป๋นเสียงนก หรือเสียงหื้อก๋ำลังอกก๋ำลังใจ๋ อันนี้บางคน บางจำ เทวดาบางพวกก็บอกว่านี้เป๋นมงคล บางคนก็ว่าได้กลิ่นหอมอบอวลในต๋อนเจ๊านั้นเป๋นมงคล บางคนก็บอกว่าก๋านตี้เฮาได้ล้างหน้าล้างต๋ากะ อันหมดใสเป๋นมงคล นี่แหละศรัทธาญาติโยมตังหลาย ก็เลยมีก๋านถกเถียงเกิดขึ้น ก็ได้นำเรื่องเหล่านี้มาทูลกับพระพุทธองค์ว่าอะหยังเป๋นมงคลกั๋นแน่ กำว่าเป๋นมงคลเป๋นสิ่งตี้เฮาจะหันได้ ก๋านฟังน้ำฟังธรรมก็คือก๋านมงคล เฮาฟังแล้วก่อหื้อเกิดแห่งจิตใจ๋ของเฮามีก๋านพัฒนา ก่อหื้อจิตใจ๋ของเฮานั้นมีความเจริญรุ่งเรืองนั้นเกิดขึ้น วันนี้ก็จะได้อู้ในบทแห่งกำว่า อาเสวนาจะ พาลานัง บ่ใจ้ว่าอาเสวนาจะพาไปนอนนี่ก็บ่ใจ้เนาะ ศรัทธาญาติโยมตังหลาย ก็เลยเป๋นตั๋วตั้งกำถามหื้อกับป้อหนานสายัณห์ผู้มีความฮู้ อยากจะอู้กับป้อหนานอินทร์โสมเหมือนกั๋นเนาะ สักวันจะได้สนทนากับป้อหนานอินทร์โสมเหมือนกั๋น ป้อหนานอินทร์โสมคนรูปหล่อผ่อบ่ก้า เจริญพร โอ้ ป้อหนานติดอยู่ก้า เดี๋ยวก่อนเน่อ ป้อหนานสายัณห์ เอากำเนาะ โอ้ เถิงกำว่า ในก๋านตี้เฮาได้ฟังน้ำฟังธรรม นี่ก็ก่อหื้อเกิดแห่งความสุขใจ๋ เฮาได้ศึกษาธรรมะ และเฮาเข้าใจ๋ในมีความแจ่มแจ้ง เจ้า อ๋อ ได้ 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 ป้อหนาน อ๋อ เจ้า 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 ครับ ครับ อ๋อ เปิ้นมีงาน อสม. เนาะ เอาละ ฉายเดียว มงคล บางคนก็บอกว่า มงคล เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า อเสวนาจะพาลานัง ถ้าเฮาบ่คบคนพาล นั้นก็คือความเป๋นมงคล แล้วอะหยังเรียกว่าคนพาล คนพาลคือคนประเภทใด สูงกา ต่ำกา ป้อหนานอินทร์โสมพร้อมออกกับตุ๊เจ้าก่อฮะ ถ้าพร้อมเขียนมาตางในเฟซบุ๊กกำเน่อ บ่มีกู้สนทนาเนาะ กำว่าคนพาล คนพาลในตี้นี้ก็หมายเถิงบุคคลตี้เป๋นบุคคลตี้มีพฤติกรรมตางด้านสิ่งตี้นำพาเฮานั้นไปล่มจ๋ม พาหื้อเฮานั้นบ่ได้ผุดผ่อง บ่ได้พาหื้อเฮานั้นมีความหลุดพ้นต่างๆ นานาเกิดขึ้น ก็หมายเถิงกำว่า ถ้าเฮาอู้ไปแล้ว คนพาล พาลพาหาผิด ทำ พูดจ๋า อู้จ๋าหยัง ก็ทำหื้อเกิดแห่งความผิดพลาดต่างๆ นานาเกิดขึ้น อย่างนี้เรียกว่าคนพาล ศรัทธาญาติโยมตังหลาย ตลอดจ๋นเถิงคนพาลนั้นเป๋นคนตี้บ่แนะนำในตางแห่งความเจริญ บ่แนะนำตางด้านตี้ดีหื้อกับต๋นตั๋วของเฮา นี่เรียกว่าคนพาล คนพาลเป๋นสิ่งตี้เฮานั้นก่อหื้อเกิดแห่งกำว่า คนพาลชอบหาเรื่องหาราว มาหื้อเฮานั้นได้ฮับแห่งความทุกข์อกทุกข์ใจ๋ไปต่างๆ นานาเกิดขึ้น ตลอดจ๋นเถิงกำอู้กำจ๋าของหมู่คนพาลนั้น เป๋นสิ่งตี้ผู้คนเฮาจะหันได้ในเรื่องแห่งกำว่านางสมาวดี ศรัทธาญาติโยมตังหลาย เฮาก็ได้ฟังในเรื่องของนางสมาวดีกับมาคันธิยา ซึ่งเกิดขึ้นในกับพระเจ้าจัณฑปโชติ ใน เปิ้นฮ้องว่า นางสมาวดีนี้เนี่ย เป๋นผู้มีความเลื่อมใสในพระพุทธศาสนา แต่บังเอิญก็โดนนางมาคันธิยา ซึ่งเป๋นพระมเหสีของพระเจ้าจัณฑปโชติเช่นเดียวกั๋น พระมเหสีของพระเจ้าจัณฑปโชตินั้นมีสมาวดีและมีมาคันธิยา และแหมคนนึ่ง ตุ๊เจ้าก็จ๋ำบ่ค่อยได้เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ในเรื่องราวนี้ตี้ปอสังเขปหื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋นก็คือว่า นางสมาวดีนี้เนี่ย มีจีวิตตี้อาภัพเกิดมาในจาตินี้ เพราะว่าเป๋นธิดาของเศรษฐี นามว่าภัทรวัคคีย์ แห่งเมืองภัทรวัคคีย์ เมืองสมาและปิดา และนางนั้น เพราะว่าปิดานั้นมีสหาย อยู่แหมเมืองนึ่ง ก็คือโคกะเศรษฐี ในเมืองโกสัมพี ศรัทธาญาติโยมตังหลาย ก็คือพระเจ้าจัณฑปโชตินี้เป๋นพระราชาในแคว้นโกสัมพี ศรัทธาญาติโยม เรื่องมันมีอยู่ไว้ว่า ผ่อหื้อเล่า ผ่อสังเขป หื้อโยมป้อโยมแม่นั้นได้เข้าใจ๋ เมื่อเหตุก๋ารณ์อหิวาตกโรคตี้มันเกิดขึ้น กับพระเจ้า กับเศรษฐีนามว่าภัทรวดี ทีนี้ก็มีบุตรธิดาก็คือนางสมาวดี แล้วกับก๋านตี้จะเดินทางไปพึ่งพิงกับสหายของตนตั๋ว แล้วเศรษฐีสามคนแม่ลูกนั้นก็ได้เดินทางไป แล้วก็เริ่มป่วยด้วยโรคห่า อหิวาตกโรค โรคห่า ก็ได้ต๋ายไป แล้วนางสมาวดีนั้นก็ไปเถิงยังศาลา แต่บังเอิญก็ยังมีป้ออยู่ แต่ป้อนั้นก็ได้ต๋ายจากไปก่อน แล้วป้อนั้นก็ได้บอกว่า หื้อไปหาสหายของเปื้อน ของสหายของป้อ โดยก๋านตี้นำสิ่งของตี้เป๋นสัญลักษณ์ เพื่อตี้จะหื้อโคกะเศรษฐี ศรัทธาญาติโยมตังหลาย โคสกะเศรษฐีนี้เป๋นผู้มีก๋านแจกทานทำบุญหื้อกับบุคคลตี้เดินทางไก๋ และนางสมาวดีนี้ก็ได้ไปขอทาน วันแรกนั้นได้เอามาอาหารอยู่สามอย่างตวยกั๋น นึ่ง อาหารหื้อป้อ อาหารหื้อแม่ และอาหารของตั๋วเอง วันตี้สอง ตี้สามไป มันก็เหลือเพียงแค่ภาชนะเดียว แล้วก็มีผู้คนถามว่า วันนี้อะหยังมาฮับน้อย ยังเอาไปเต๋มอิ่ม ก็บอกว่าเหลือเฮาเพียงผู้เดียว ทีนี้ศรัทธาญาติโยมตังหลาย เมื่อโคสกะเศรษฐีได้หันประก๋านเช่นนี้ ก็ได้เกิดแห่งความ เปิ้นฮ้องว่าลูกของสหาย ก็ได้เก็บมาเป๋นลูกบุญธรรม เมื่อเป๋นลูกบุญธรรมแล้ว โคสกะเศรษฐีนี้เป๋นผู้ชอบทำบุญ มีความเลื่อมใสในพระรัตนตรัย ศรัทธาญาติโยมตังหลาย วันเวลาผ่านไป มีนางมาคันธิยา นี้ก็คือเป๋นคนพาล ก็ได้มีความจองเวรจองอาฆาตกับพระสมณโคดม ก็คือองค์สมเด็จพระสัมมาสัมพุทธเจ้า เมื่อครั้งบิดาของตัวเอง ว่าลูกสาวนี้จะต้องคู่ควรกับบุคคลที่สมควร ก็โดยป้อนั้นก็เซาะหาป้อจ๋าป้อจายตี้รูปร่างหน้าต๋าเหลาๆ ก็ปอเมินปอก้าย ก็เลยมีวันอยู่วันนึ่ง องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ได้เดินทางไปในเมืองโกสัมพีพอดี แล้วเศรษฐีผู้นี้ก็ได้หันพระสมณโคดมว่าเป๋นผู้มีผิวพรรณผุดผ่องมีประกาย ก็เลยว่าอยากจะเอาลูกนี้หื้อเป๋นภรรยา แต่พระพุทธองค์นั้นกลับมองอู้ไปหันว่า แม้บุตรของพญามาร อันมีความสวยงามมากกว่าลูกของท่าน เฮายังบ่แตะต้อง ลูกของท่านนั้นมีความเต๋มไปด้วยคูถ ก็คือมีแต่สิ่งสกปรกอยู่ในร่างก๋าย เฮาบ่สามารถตี้จะแตะต้องได้ ก็คือหมายบ่สามารถตี้จะเอาแม้กระทั่งเท้าแตะต้องได้ นางก็เลยผูกอาฆาต เมื่อผูกอาฆาตแล้ว ทีนี้ป้อ ก็ได้เอาตั๋วเองนั้นไปถวาย เป๋นพระมเหสีของพระเจ้าจัณฑประโชด ในเมืองโกสัมพี แล้วก็ทีนี้ก็ได้หันว่านางสามาวดีนี้เป๋นผู้ เป๋นศิษย์ของพระสมณโคดม ก็เลยเกิดแห่งความอิจฉา ก็เลยจ้างนักเลง นักเลงด่า ด่าพระพุทธเจ้า ศรัทธาญาติโยมตังหลาย โดยแห่งกำว่าผรุสวาท กำด่าต่างๆ หยาบคาย เหยียดหยามไปต่างๆ นานา จ๋นพระอานนท์นั้นอดทนบ่ได้ ก็เลยทูลอาราธนานิมนต์หื้อพระพุทธองค์นั้นเสด็จออกจากเมืองโกสัมพีนี้ไป แต่พุทธองค์นั้นเป๋นผู้มีความแห่งความมั่นคง เป๋นผู้เปี่ยมล้นไปด้วยความเมตตาธรรม ถึงเขาจะด่าอย่างใดก็ต๋าม เหมือนกับภูเขาอันแท่งทึบ บ่มีความสะทกสะท้านประก๋านใดๆ ทั้งสิ้น นี่แหละ ศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่า กำว่าคนพาล มันปาทำหื้อทำอะหยังก็ได้ แล้วโดยหมู่บริวารตี้นางมาคันธิยาจ้างไปด่าพระพุทธเจ้า จ๋นเกิดแห่งความท้อแท้ แล้วพุทธองค์นั้นก็ได้บอกว่า พระอานนท์ อานนท์ ถ้าเราหนีจากนี้ไป ไปอยู่แหมตี้อื่น ถ้าว่าตี้อื่นด่าแล้วเฮาจะไปตี้ไหน ก็หนีไปแหมกา เนาะ หนีไปแหมกา แต่พุทธองค์บอกว่า ก็คงจะบ่มีตี้สิ้นสุด ฉะนั้นเนี่ย เฮาต้องมีความอดทน อยู่ในเมืองโกสัมพีนี้ ดูละ ผ่อเขาจะด่าได้กี่วัน บ้านเฮาเขาว่า เขาจะเล่าขวัญได้สักกี่วันผ่อละ มันเหนื่อยมันก็ยั้งเอง และทีนี้หมู่ตี้ฮับจ้างด่า นางมาคันธิยานั้น จ๋นบ่ฮู้จะจ้างอย่างใด หมู่ฮับจ้างนั้น ก็บ่ฮู้จะเอากำอะหยังมาด่า ก็เลยมีความเสื่อมถอยถากไปเกิดขึ้น นางมาคันธิยานั้นก็เลยบ่ฮู้จะทำอย่างใด ก็จะต้องทำร้ายสาวกของพระโคตมะ หรือว่าลูกศิษย์ของพระโคดม ก็คือนางสามาวดีนี้เอง ก็โดยใส่ร้ายไปต่างๆ นานา เปิ้นฮ้องว่าใส่ไฟ แล้วก็หันว่าพระเจ้าจัณฑปโชติได้ฟังนางมาคันธิยาใส่ร้ายนางสามาวดีว่า นางสามาวดีนี้เอาของกิ๋นตี้มีความเลิศ มีความประณีต ไปถวายแต่พระสมณโคดมเอง สามีของตั๋วเองก็ยังบ่ปฏิบัติหื้อดี อย่างนี้เป๋นต้น ศรัทธาญาติโยมตังหลาย เมื่อเหตุก๋ารณ์ประก๋านเช่นนั้น กำเป่าหู เป่า หรือว่าเป่าหมั่นๆ มันก็กลับอ่อนเอนเอียง แล้วก็เกิดผลประโยชน์ เปิ้นฮ้องว่าเกิดผลเกิดขึ้น พระเจ้าจัณฑปโชตินั้นหันประก๋านเช่นนั้น ก็หื้อยังทหารต่างๆ นานา หื้อนางสามาวดีนั้นถูกแห่งกำว่าไฟเผาทั้งเป๋น ศรัทธาญาติโยมตังหลาย ในบ้านนี้เต๊อะ นางมาคันธิยาหื้อหมู่ข้าทาสบริวารได้เผานางสามาวดี นางสามาวดีนั้นก็ถึงแก่กรรมไป แต่พระเจ้าจัณฑปโชตินั้น ก็ได้เกิดแห่งความรู้สึกว่ามีอาก๋านแปลกๆ ก็โดยก๋านตี้ว่ามีความฮู้ความจริง ความจริง เปิ้นฮ้องว่า ความจริงต้องปรากฏสักวันนึ่ง บ่มีความลับในโลก บ่มีความลับในโลก แล้วพระเจ้าจัณฑปโชตินั้นก็บอกว่า ได้เสแสร้งบอกว่า ใผตี้ ฮู้ว่าตี้ทำนางสามาวดีนี้เนี่ย มีความสะสมแก่ใจ๋ของข้าขนาด ข้าจะตกหื้อรางวัลแก่บุคคลตี้ฆ่านางสามาวดีนั้น นางมังคันธิยาก็โดยแห่งเขาว่า มีความรู้สึกว่า โอ้ พระราชานั้นชื่นชมอยู่มากมาย ก็เลยจวนญาติปี้น้อง หมู่ผู้คนตังหลาย บางคนก็เป๋นญาติปี้น้อง บางคนก็บ่ใจ้ญาติปี้น้อง อยากจะได้สมบัติ ด้วยความโลภเกิดขึ้น พระเจ้าจัณฑปโชตินั้นได้วางแผนล่วงหน้าก็คือขุดหลุม แล้วเมื่อนางสามาวดีปาพรรคพวกเข้ามาสู่ลานหลวงแล้ว ก็หื้อทหารตังหลายยับนางมังคันธิยานั้นใส่หลุม แล้วหื้อผู้คนตังหลายนั้นได้เอาไถ เปิ้นฮ้องว่าไถงอน ไถงัวไถควายน่ะ ศรัทธาญาติโยมตังหลาย แล้วจ๋นร่างแหลกสลบมาเหลวไป นี่ก็คือเฮาหันได้ว่าคนพาล แล้วก็เป๋นสิ่งตี้เฮาจะหันแหมตั๋วนึ่ง กำว่าผูกอาฆาต ผูกอาฆาต บุคคลถ้าเฮาคิดบ่ดี มันก็จะได้สิ่งตี้บ่ดีนั้นตอบแทน อย่างกับนางมังคันธิยา มีความคิดตี้บ่ดีต่อพระสมณโคดม องค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮานั้น โดยผูกอาฆาต เพียงแค่กำอู้กำจ๋าตี้พระพุทธองค์นั้น เปรียบตั๋วเองว่าเต๋มไปด้วยคูถ เฮาก็ลองเก็บพิจารณากั๋นว่า เต๋มไปด้วยคูถ มันแท้จริงหรือไม่ เพราะร่างก๋ายของคนเฮา เฮาลองบ่อาบน้ำสัก 3 วัน 7 วัน ศรัทธาญาติโยมตังหลาย ผมเผ้าเฮาก็บ่ได้สระ น้ำเฮาก็บ่ได้อาบ ฟันเฮาก็บ่ได้แปรง หน้าต๋าของเฮา หน้าต๋าของเฮาก็จะเต๋มไปด้วยแห่งกำว่าคูถต่างๆ เป้าต๋าก็เป๋นขี้ต๋า ในฮูดังก็เป๋นขี้มูก อย่างนี้เป๋นต้น ตนตั๋วของเฮาก็จะมีกลิ่นสาบกลิ่นเหม็น มันจะมีกำว่าขี้ไคขี้เต่า โอ้ สะปะสะปัน อันเนี้ยเป๋นเต๋มไปด้วยคูถเนาะ ศรัทธาญาติโยมตังหลาย อ๋อ ป้อหนานเตรียมตั๋วไป บ่พร้อมเตื้อกะ ไปงาน 4 โมงเกิ่ง อนุโมทนาเด้อ ป้อหนานเจ็ดสีเนาะ แล้วถ้าเฮาเก็บพิจารณากั๋น แต่บุคคลเฮานั้น มันมีตั๋วแห่งกำว่าความอำพรางปกปิด ในสิ่งตี้มันเป๋นข้อเท็จจริงเกิดขึ้น เฮาจะหันได้ว่าเฮาอาบน้ำหื้อกับร่างก๋ายของคนเฮานี่ ก็เฮาอาบน้ำวันละสองหน บางครั้งบางคราวสามหนก็มี ถ้าฮ้อนนักๆ ก็สี่หนก็มี นี่แหละศรัทธาญาติโยมตังหลาย นี่ก็คือก๋านปกปิด หรือก๋านชำระล้างเหื่อไคลของเฮานั้น เฮาเอาเหื่อไคลอะหยังเฮาออก เมื่อเหื่อไคลเฮาออก ความเป๋นเนื้อตั๋วตี้เป๋นยาง มันก็หายไป น้ำก็เป๋นปัจจัยตี้ชำระร่างก๋าย และทำหื้อเฮานั้นมีความเย็นสบายเกิดขึ้น นี่แหละศรัทธาญาติโยมตังหลาย ปกปิดไปประก๋านนึ่ง ประก๋านตี้สอง คนเฮาปกปิดไว เฮาก็ลองดูสังเกตว่า ถ้าเฮาเป๋นสาว ผ่านเวลาไป เฮาเป๋นวัยรุ่นต๋อนป๋าย แล้วเฮาเฒ่าแก่มา บางครั้งบางคราวก็คนเฮาก็ยังเมาไวอยู่ ก็แต่งตั๋วหื้อมีความงามอยู่สะดวกสบาย บางครั้งบางคราวก็ยังบ่ยอมรับความจริง ในต๋ามตี้เทคโนโลยีสมัยใหม่ ก็คือฟันป๋อม และเฮานี่ก็คือก๋านปกปิด ปกปิดแห่งความจริงในสิ่งตี้มันเกิดขึ้น เฮาปกปิดผิวหนังของเฮาก็ต๋าม เฮาจะหันได้ว่าความเหี่ยวย่นของคนเฮานั้นปรากฏขึ้น บางคนมีสตุ้งสตางค์ก็ไปดึงหน้าดึงต๋า ไปโมใหม่ อย่างนี้เป๋นต้น นี่แหละศรัทธาญาติโยมตังหลาย แม้กระทั่งผมคนเฮาก็ยังปกปิด นี่แหละเป๋นสิ่งตี้เฮาปิดบังแห่งความจริง แต่นางมาคันธิยาก็ยอมรับในสิ่งเหล่านี้มันบ่ได้ แล้วก่อหื้อเกิดแห่งกำว่าเป๋นคนพาลอย่างใด ก็คือปาพรรคพวกนั้นไปด่าพระสมณโคดม แล้วก็กล่าวว่านางสัมภาวดีท่านั้นท่านี้ ตลอดจนถึงการใส่ร้ายนางสัมภาวดีต่างๆ นานาเกิดขึ้น ทำไมนางสัมภาวดีถูกเผา ก็เพราะว่าเหตุในอดีตชาติ ซึ่งเป๋นลูกพระเจ้าแผ่นดิน แล้วก็ไปอาบน้ำ บังเอิญอาบน้ำมันหนาวเกินไป บังเอิญมีพุ่มไม้อยู่พุ่มนึ่ง โดยความบ่ฮู้ โดยความบ่ตั้งใจ๋ ก็ไปหื้อข้าทาสบริวารจุดไฟเผา โอ้ บังเอิญพระปัจเจกพุทธเจ้าเข้านิโรธสมาบัติอยู่ แล้วก็หันว่า โอ้ ต๋ายแล้ว พระปัจเจกพุทธเจ้าต้านอยู่ตี้นี่ แล้วเฮาจะเยียะอย่างใดกั๋น ต่างคนก็ต่างปกปิด ได้สร้างเปิ้นว่าอย่างอำพราง ท้ายตี้สุดพระปัจเจกพุทธเจ้ายังมีจิต ยังร่างยังบ่แหลกสลาย ได้อธิษฐานกลับคืนร่างมาเหมือนดังเดิม อันนี้แหละเศษเสี้ยวแห่งกรรม โยมป้อโยมแม่ ท่านผู้ฟังตังหลาย และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า คนพาล ถ้าเฮาผ่อสังเกตดีๆ คนพาลเนี่ยบางครั้งบางคราวจะนำพาเฮาหื้อชีวิตของคนเฮาตกต่ำ เฮาจะไปวัดแต๊ๆ แล้วมาเกิดท่าเกิดทาง สูจะไปไหนนี่ จะไปวัดนะ จะไปจ้วยตุ๊เจ้าเปิ้นมีก๋านมีงาน จะไปหลายขนาดนะ มีหั้นนะ ไปจนไก่ดีกว่าไป โอ้ คนตี้จะตั้งใจ๋มาวัด แต่คนตี้มาทีหลังจวนไปจนไก่อะ แล้วก็ลู่ไปโตยเปิ้นเหีย อย่างนี้น่ะ เรียกว่าคนพาล ต่อมาคนพาล พาลไปหาผิดอย่างใดพ่อง ปาไปแอ่วเมื่อค่ำเมื่อคืน พระพุทธองค์นั้นบอกว่าสิ่งตี้ควรระมัดระวังก็คือก๋านเที่ยวราตรี นักเลงผู้หญิง บางครั้งบางคราวเปิ้นความว่า เที่ยวราตรีนี้มันก่อหื้อเกิดแห่งกำว่าเหตุหลายอย่าง เป๋นผู้ต้องสงสัยประก๋านนึ่ง เป๋นสิ่งตี้จะก่ออันเกิดอันตรายเถิงแก่ชีวิต ถ้าบางครั้งบางคราว เฮาจะหันได้ว่าเฮาบ่ฮู้อี่โหน่อี่เหน่ โดนลูกหลงไปติดต๋ามเปิ้นอย่างนี้เป๋นต้น นี่แหละศรัทธาญาติโยม โยมป้อโยมแม่ท่านผู้ฟัง เป๋นสิ่งตี้ผู้คนเฮานั้น เมื่อเฮาได้ฟัง เฮาได้ฟังธรรม จะถือว่าเป๋นมงคล แล้วก่อหื้อเกิดแห่งกำว่าฟังเรื่องแปลก แล้วฟังวิจัยในเรื่องเก่า แล้วตอกย้ำความคิดในเรื่องสิ่งตี้เฮาบ่ฮู้ เกิดแห่งความกระจ่างเกิดขึ้น แล้วเกิดแห่งกำว่าสัมมาทิฏฐิ และมีสติตั้งมั่น เอาละ โยมป้อโยมแม่ท่านผู้ฟัง วันนี้ปอสมน้ำสมเนื้อ ถ้าป้อหนานอยู่เนี่ยปุ้นนะเด้อ 40-50 นาทีปุ้นเนาะ เอาละ วันนี้เปิดสายอู้ก่อนเนาะ วันนี้ก็มีผู้ติดต๋าม มีตางแม่จุนศรีภาชา แม่หื้อมาแล้วเนาะ ไปศรีสะเกษ ป้อหนานอินสม แม่ทองคำ ที่วงคำ แล้วก็ตางแม่ลำไพเนาะ แม่มากะ แม่ละไม ขอโต้ษเนาะ แม่ละไม ตี้ติดต๋ามตางเฟซบุ๊ก ขออนุโมทนา แม่ครูธัญญา หันกำตะกี้นะเนาะ แม่ครูธัญญาเนาะ ขออนุโมทนาตวยเด้อ ตี้ฮับฟังตางเฟซบุ๊ก เอ้า ต๋อนนี้เปิดสายหน้าไมค์แล้วเด้อ ใผจะโทรมาก็โทรมาได้เนาะ 063-163-9950 063-163-9950 โทรมาได้เน่อ แหม 8 วันก็เข้าพรรษาละ โยมป้อโยมแม่ ใผจะเป๋นเจ้าภาพหล่อเตียน หรือจะสร้างแสงสว่าง ก็ต๋ามวัดใก้บ้านก็ได้เน่อ หรือจะทำบุญแสงสว่างค่าน้ำค่าไฟวัดทุ่งปะเกร็ดก็ได้เนาะ 063-163-9950 063-163-9950 063-163-9950 โยมป้อโยมแม่ อันนี้ตุ๊เจ้าบอกหื้อโยมป้อโยมแม่ บางท่านบางคนบ่มีก๋ำลังทรัพย์มาก อยากจะตานเตียน เตียนต๋ามหน้าพระเจ้าตี้เป๋นเต้านิ้วมือของเฮาเนี่ย เฮาซื้อเป๋นแพ็ค อันนั้นน่ะได้ใจ๋นักเน่อ โยมป้อโยมแม่ ถ้าเตียนเล่มใหญ่เนี่ยมันแปง แล้วพระสงฆ์องค์ข้าเจ้า ถ้าตี้เปิ้นอยู่ห่างไก๋แต๊ๆ นั้นเปิ้นได้ใจ๋ ถ้าว่าวัดวาอารามของเฮานี่เปิ้นก็จะต๋ามกำสองเล่มเนาะ ต๋ามนักก็บ่ได้ ควันมันดำ สิ่งตี้จะได้ใจ๊แต๊ๆ ก็คือเตียนเล่มน้อย มักนิ้วมือ นิ้วมือตี้เป๋นแพ็คน่ะ กาเต้ากาอะหยังก็ว่ากั๋นไปเต๊อะ ไปตานวัดใก้บ้านของโยมป้อโยมแม่ท่านผู้ฟัง แต่ถ้าว่าเฮาไปตานตี้ไก๋ๆ นี่ก็ไปแหมอย่างนึ่งเนาะ เจริญพรแม่วลี ฮะ อย่างนั้นแม่ อนุโมทนาเจ้า โอ้ วันนี้สายโทรศัพท์เป๋นไดเนี่ย โทรมาใหม่ได้เด้อ 063-163-9950 เดี๋ยวเด้อ สายบ่เสถียรเนาะ เอ้า 063-163-9950 063-163-9950 เจริญพรโยมแม่ มันเป๋นอะหยัง สายมันตัดก่ะ เจ้า มา จ้ะ ก็ว่าอยู่ๆ มันก็หลุดไป เดี๋ยวจะไปตานให้ จ้า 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 วันนี้คุยคนเดียวน่าจะเหนื่อยเนาะ ครับ พอดีก่ะเนาะ จ้า อ๋อ แล้วก็พอเนี่ย ปลอดภัยพอดีแล้ว เจ้า พักผ่อนเยอะๆ เนอะ เจ้า บุญรักษาโยมแม่ อ้าว 063-163-9950 063-163-9950 เจริญพรแม่นวล กำแปงหิน ไหว้สาเจ้า เจ้าแม่ ฟังอยู่เน่อ เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า เจ้า วันนี้ไปตี้ไหนพ่อง แม่ ไปเก็บเมี่ยงเจ้า ฮะ เจ้า ข้าแล้วแม่ส่งน้ำปู๋มาหื้อตุ๊ ลูกตุ๊ออมเนาะ เอาแม่นแล้วเหรอ โอ้ ถ้ามีเอาส่งหื้อแหมกำเน่อแม่เน่อ แม่เดี๋ยวนี้ยังมี เดี๋ยวรอเปิ้นเที่ยวก่อนเนาะ เจ้า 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 ลำก่อเจ้า ครับ เหมาะ อัน เดี๋ยวนี้แม่ยังจะสั่งอยู่หั้น สักวางเปิ้นจะ เจ้า เดี๋ยวนี้เปิ้นปลูกนากั๋นเนาะ เจ้า เจ้า จะเคี่ยวแล้วก็แม่จะสั่งหื้อเน่อ เจ้า เจ้า จะสั่งแล้วแม่จะส่งหื้อ เจ้า เจ้า อนุโมทนาขอบคุณเน่อแม่เน่อ อัน ไปแล้วเน่อเจ้า เจ้า เจ้า บุญรักษา อ้าว ใผจะโทรมาแหม อู้จ๋าสนทนาธรรมกั๋นได้เน่อ แบบสบายๆ เนา เจริญพร กราบนมัสการค่ะ อ้าว แม่จูน มีเจียงใหม่ เดี๋ยวจะได้ แล้วเนาะ ก็ไปเข้าพรรษาเจียงใหม่อยู่เจ้า เจ้า เจ้า อนุโมทนาบุญเน่อ นี่ยังอยู่ศรีสะเกษอยู่ค่ะ โอ้ โอ้ ยังอยู่ปู๊นอยู่กา เจ้า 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 ศรีสะเกษฝนตกนักก่อแม่ ว้าย เมื่อคืนตกทั้งคืนเลยเจ้า เอ้า เจียงใหม่ ตกธรรมดาไม่ว่า หมุนติ้วติ้วติ้วเลยเจ้า ลมตวยกา โอ้ย ตกธรรมดาไม่ว่านะท่าน ตกแล้วก็หมุนด้วยไง ทั้งตกแรงอะค่ะ อ๋อ ตกแรงด้วย โยมก็ว่าจะเข้าไปเข้าพรรษานู้นแหละค่ะ จ้า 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 เจ้า อนุโมทนา พอดีว่า เอ๊ะ จะเข้าพรรษานี้ก็ไม่ได้ เพราะว่าเมื่อก่อนเนี่ยยังไปเข้าพรรษาอยู่นู่นน่ะเนาะ จ้า จ้า ได้ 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 จ้า บุญรักษาเน่อแม่ เจ้า กราบนมัสการเจ้า เจ้า แม่จุนศรีภาชาเนาะ 0631639950 0631639950 0631639950 เฮ้ย ตังปี้น้องฝางฟังว่ะฮะ ถ้าอาจ๋ารย์ก๊อปลิงก์ไปหื้อ ถือว่าบ่ได้ก๊อปลิงก์ไปหื้อหมู่เนาะ 0631639950 0631639950 0631639950 เนาะ เออ อู้เถิงโยมป้อโยมแม่ ในวิถีชีวิตปัจจุบัน มันก็คงจะเป๋นตึงทุกหมู่บ้านเหมือนกั๋น ก็คือ ก๋านเข้าพรรษาฟังธรรม แต่ก่อนนี้คนเฒ่าคนแก่ เปิ้นจะมา คนนั้นหายไป คนนี้จะมาแตน ณ ปัจจุบันมันบ่มีใผมาแตน ถามว่านายทะเบียนบ้านผู้สูงอายุมีก่อ มี มีมากทีเดียว แต่บ่มาวัด นี่เฮาก็จะหันแหมอาก๋านนึ่งว่า อ๋อ คนเฮานี่ มันก็มีก๋านเปลี่ยนแปลงไปหลายสิ่งหลายอย่างเกิดขึ้นเนาะ เจ้า เอา เออ เจ้า เจ้า เอาก่ะแม่ แม่ทองคำนี่วงคำอะ อะหยังหื้อก็เอาละเนาะ 0631639950 0631639950 อู้เถิงไปแล้ว คนมาวัดมาวา ณ ปัจจุบัน อย่างกับวัดของต๋นตั๋วลูกตุ๊ก็เหมือนกั๋น หายไป แต่ก่อนนี่เป๋น 30 40 คน จากนั้นมาก็ถ่ายรูปไว้ โอ้ หมู่รุ่นเก่าหายไป หายไป บ่าเดี่ยวนี้เหลือสักสี่ซะห้าคน ฮะ ก็บ่หายมาแตน ก็เลยว่า นั้น ทำต๋อนเจ๊ามันจ๋นเสร็จเดี๋ยวเนาะ ต๋อนบ่ายบ่ต้องมากั๋นละ มันตึงบ่มีใผ เพราะว่าคนเก่าแก่นั้นหายไป ใผตึงบ่มาแตนเนาะ เออ ไปแหมวัดเปิ้นก็ว่าเหมือนกั๋นนะก่า เนี่ย แต่ก่อนนี่ไก่ใดตั๋วใดขึ้นเฮือน ตั๋วนั้นต๋าย แหมตั๋วอื่นมาแตนอี้อะ เปิ้นอู้นะ อู้เปรียบเปรยหื้อฟัง แต่ปัจจุบันบ่ค่อยมีละเนาะ 0631639950 เปิ้นเถิงว่าประตู๋วัดเปิดกว้าง บ่มีคนเข้า ประตู๋คอกคับ แคบ มีแต่คนเข้า เปิงผู้ใหญ่มากับป้าจ่อยนะเนาะ เจริญพรป้อหนาน ครับ กราบแตบไตรไหว้สาท่านพระคุณเจ้าด้วยความเคารพอย่างสูงยิ่งครับ ตันได้ฟังตังป๋ายเหียน้อยท่านเจ้า ก็นั่นน่ะ มันมีกู้อู้น่ะ บ่าเดี่ยวน่ะ โอ้ ท่านพระคุณเจ้าได้ฟังความปรารภของท่านเจ้า เป๋นอย่างอั้นหมดท่านเจ้า บ่ว่าตี้ไหนอะ อย่างถามเปิ้นว่ามาวัดจะได้ฟังธรรมหลาย โอ้ บ่าเดี่ยวนี้จะได้ฟังบ่ได้ฟังบ่ฮู้นะ ใค่ได้ฟังกับแม่เจ้าอันนี้ โอ้ มันบ่เหมือนแต่ก่อนแต่เดิมนะท่านพระคุณเจ้า ไอ้เรื่องนอนวัดนี่บ่ถ้าอู้เถิงละ มันเป๋นต๋ำนานไปตั้งแต่โควิดละ หันโต้ษโควิดว่ามาบ่ได้ บ่าเดี่ยวโควิดเปิ้นก็อนุญาตหื้อนอนละ ก็บ่มาละ มันลวดเป๋นเลยไปเลยท่านเจ้า มันลวดเลย ลวดห่าง ห่าง ห่างไปก็ลวดบ่มาละ มันจะ แต่ก่อนนี่เปิ้นนอนแต๊เนาะป้อหนานเนาะ โอ้ ท่านพระคุณเจ้า เมื่อผมเป๋นอาจ๋ารย์วัดปู่จ๋ารย์ใหม่ๆ นะ มี 20 ป๋ายก่อนเนาะ ป้อจายนี่นอนตังหลัง แม่ญิงนอนตังในวิหาร โอ้ จักระฆังไหว้พระสวดมนต์นี่ โอ้ ดังสนั่นฟั่นฟื้นท่านพระคุณเจ้า ได้สวดกรรมฐานกั๋นเนาะป้อหนานเนาะ โอ้ สวดกรรมฐาน ได้ไหว้พระ ทำวัตร สวดมนต์ สวดกรรมฐานหยัง เปิ้นยัง แม่เจ้าอะ คนหนุ่ม แม่ขาวหนุ่ม เปิ้นยังนึ่งข้าวถวายพระเจ้าพระสงฆ์แม่เจ้านะ นึ่งข้าวนึ่งหยัง ลูกเต้าเปิ้นเอาครัวเอาหยังมาส่ง คนเฒ่าตี้เปิ้นเยียะบ่ได้ เปิ้นก็ฮอมสตางค์ฮอมหยังซื้อ ลวดถวายขันข้าว ถวายอันพระคุณเจ้าพระสงฆ์สามเณรแม่เจ้านี่แหม โอ้ บ่าเดี่ยวนี้ อย่างท่านเจ้าว่า แต่ว่าผู้สูงอายุมันนัก นักกะครับ ประชากรบ่าเดี่ยวคนซ้ำนัก แต่ก่อนศรัทธามี 300-400 เดี่ยวมีเป๋น 600 ว่ะ แต่คนมาวัดมาน้อยครับท่านเจ้าครับ มันก็เหมือนดั่งเขาโคกับขนโคนะกะฮะป้อหนาน ก็จะเป๋นอย่างอั้นนะท่านเจ้า ว่า โอ้ ศาสนาอย่างมาซ้อยโวย มันน่าจะอยู่ มันน่าจะบ่หมดรุ่นเฮา มันน่าจะเป๋นรุ่นลูกรุ่นหลานไปปู๊นน่ะ แต่ว่ามาเถิงยุคเฮารุ่นเฮานี่มันอย่างมาหมดโวยเสี้ยงโวยอีก มันก็จะเหลือสิ่งตี้มันเล่าขานกั๋นเนาะ อันนะครับ ท่านพระคุณเจ้าตี้เคารพครับ มันคงจะเหมือนต๋ำนานนะ ตี้เปิ้นอู้เฮาแต่ก่อน เฮายังบ่ใค่เจื้อว่าไม่มีแต๊ว่ะ เนาะ มาเถิงรุ่นเฮานี่ ถ้าเฮาอู้หื้อรุ่นลูกรุ่นหลานฟัง เขาก็ว่า โอ้ ไม่มีว่ะหาเหตุ มันประเพณีหายไปจะนักนะท่านเจ้า บ่ว่ากิ๋นก๋วยสลาก ประเพณีบวช บวชปอยน้อยอะครับ ปอยน้อยนี่ก็คือบวชเณร บวชตุ๊เนี่ยครับ ฮ้องปอยน้อย บ่ค่อยมี บ่มีกั๋นเลยครับ แม้แต่พระสงฆ์องค์เจ้าตี้เนาะ อันตี้บวชกับวัดกับวา คนในพื้นถิ่น แต่ก่อนนี้อย่างท่านเจ้าอะนะ ขอโต้ษนะ ตั๋วต๋ายตั๋วแตนนะครับ ตั๋วนี้ออกไป ตั๋วนั้นมาเข้ามาแตน ก็บ้านเดียวกั๋น บ้านเหนือบ้านใต้ในศรัทธา มันตึงยังบ่มีก็หกเจ็ดต๋นแล้วท่านพระคุณเจ้า บ่าเดี่ยวนี้บ่มีท่านเจ้า แล้วอู้เถิงว่าประเพณีตี้ป้อหนานอู้ ครับ ทำบุญอุทิศ เปิ้นฮ้องว่า ปอยข้าวสังนะครับ ปอยข้าวสัง อ๋อ ปอยข้าวสังบ่าเดี่ยวก็บ่มีท่านเจ้า แต่ตังสายตังจอมตองนี่มีอยู่เด้อ อ๋อ แต่เป๋นงานใหญ่เด้อ ปอยข้าวสังนะ ไหว้สาครับ งานกิ๋นงานตาน โอ้ แต่ก่อนนี้เมื่อผมเป๋นเณรน้อยมีก่อครับ ปอยข้าวสังนี่มี แล้วก็บ้าน โอ้ บางตี้เปิ้นยังมีเป๋นซอ ท่านพระคุณเจ้า ตี้ลูกหลานเปิ้น มีเป๋นซอเปิ้นนะ ครับ เปิ้นตานเฮือนน้อยว่าท่านเจ้า โอ้ แห่กั๋นมา ลูกหลาน เฮือนมัก เปิ้นฮ้องว่าใหญ่ปอฮาปอดีเนี่ยเนาะ ครับ แม่น ครัวหอครัวเฮือนมีครบพร้อมหมดท่านพระคุณเจ้า เสื้อผ้าอาภรณ์ต่างๆ นานา โอ้ ครบหมดแล้วครับ แล้วก็เปิ้นเอาถาดใส่ทราย ว่ากั๋นเดียวป้อแม่จะมาฮับของกิ๋นของตาน กั๋นเดียวจะหันฮอยตี๋น ตี้ไหนได้ละอ่อนเขาแป๋งอย่า คนมอกสมังคือมันฮ้ายนะท่านเจ้า เจ้า เอาไปคุยเป๋นนะครับ เฮาเป๋นละอ่อน เฮาก็เจื้อเว้ย โอ้ มัน มันก็ไปต๋ามนั้นนะ เปิ้นว่าแล้วเฮาก็บ่ตึงเจื้อ เปิ้นว่าผีตี้หั้นมี เฮาก็บ่ตึงจะหันจะกั๋วเนาะต้านเจ้า แท้จริงเฮา คนเฮากั๋วใจ๋ กั๋วความมืดไปไหนเนาะ เป๋นอย่างอั้นนะต้านพระคุณเจ้า เฮา มันอยู่ตี้ใจ๋นะ ก็ทั้งๆ ตี้เมื่อเฮาฮู้แล้วกั๋ว เมื่อเฮาบ่ฮู้ อู้ เฮายังไปนั่งหั้นไปกิ๋นน้ำหั้น บ่กองฮู้ลำใจ๋จึงบ่เอาแล้วต้านพระคุณเจ้า เปิ้นว่า โอ้ วัดนี้กั๋นขนาดเน่อ ผีเปรตผีหยังต้องยุ่งตังหยัง เอ๊ะ เฮาก็แปลก เฮาอยู่วัดเฮาตั้งแต่เฮาเป๋นขะโยม มาจ๋นเถิงปัจจุบัน เฮาก็บ่หันเปรตสักกำเตื้อเนาะ บ่มีครับต้านพระคุณเจ้า บ่ได้หัน เฮา มันกรรมฐานญาณวิถีเฮา มันบ่ใจ้อรหันตาเนาะ ไหว้สาเนาะต้านเจ้า แต่เปิ้นนั้นว่า หยังก็ว่าละอ่อนก็ดี คนตี้มีสัมผัสตี้หกได้หันนี่นะ ไหว้สา ถือว่าบุคคลนั้นเป๋นผู้มีบุญเนาะ เปิ้นนั้น บุญเปิ้นสร้างไว้แต่ปางก่อนน่ะ เปิ้นเอาติดตั๋วมาตวยต้านพระคุณเจ้า ผมก็ว่าเจ้นนั้นน่ะ ว่า เอ๊ะ บางทีละอ่อนมันน้อย มันยังบ่ใค่ฮู้หนังสือ มันยังมาสวดเก่ง มันยังมาสวดได้ ว่า เอ๊ะ มันก็จะเกยบวชมาอดีตชาติแล้ว แล้วเปิ้นบ่เอาลืม เปิ้นบ่เอาขว้างหมด เปิ้นเอาติดตั๋วเปิ้นมาเนาะต้านเจ้า ก็นั่นน่ะ ก็ว่านะ อย่างกับพระสงฆ์องค์ข้าเจ้าก็เหมือนกั๋นเนาะ ถ้าบุญมัน อย่างกับว่าเฮียนปริญญาเนาะ ถ้าบุญมันบ่เถิง มันก็บ่ได้เป๋นมาดู มาหานะ โอ้ ตึกตี้กับผมเนี่ยต้านพระคุณเจ้า ผมสอบไปสามยกก่อน บ่ได้ มันบ่ใจ้บุญวาสนาบารมีของเฮา มันหน้าบุญเฮา บ่ได้เป๋น เจ้าสอบ 3 ปี๋เจ้นจะได้อะ ปี๋แรกตกอะ อย่างอื่นนี่ก็ปอเฮียนฮู้ได้อะ ตัดบาลีอะ ท่องเตินเนิมบ่ได้ สอบบ่ได้ เอาเก่งอันนั้นไปออกอันนั้นเนี่ย โอ้ ก็เลยหันเหไปตางโลกไปละ มันบ่ใจ้บุญวาสนาบารมีเฮาต้านพระคุณเจ้า พอบางรูปบางต๋นน่ะ เต็งจะเอาประโยคเก้าหื้อได้ สุดท้ายมันก็บ่ได้เนาะ มันวาสนาเปิ้นบ่เถิงเนาะต้านเจ้าเนาะ บารมีไปบ่เถิง นะ บุญวาสนาบารมีใค่จะมีมอกอั้นนะครับ ก๋านสั่งสมมาบ่เหมือนกั๋นเนาะ มันสั่งสมมาบ่เหมือนกั๋น เหมือนต้านเจ้าว่าเนี่ย คนแต่ละคนนั้นหลวกปัญญาบ่เต้าบ่เปียงกั๋นเนาะต้านเจ้า เหมือนกั๋นแต่ไม่เหมือนกั๋นนะ ครับ ลูกเต้านะป้อเดียวแม่เดียวกั๋น ไหว้สาต้านเจ้า ไปคนละอย่างละอัน อุปนิสัยใจ๋คอ อนุฐาน อนุสัย กมลสันดาน แตกต่างกั๋นโดยสิ้นเชิง ต้านพระคุณเจ้า อันลูกตี้ดีต่อป้อต่อแม่ก็ดี ไอ้ลูกค่ำก็มีนะเปิ้นนั้น โอ้ น่ะ ต้านพระคุณเจ้า เอาจ๋นเปิ้นว่า โอ้ อย่างอี้บ่ล้ำบ่เหลือ เฮ้ย มาอาศัยตี้เกิดนี่เหรอ โอ้ ใค่นักแก่นะต้านเจ้า ถ้าหาผ่อไปแหมอย่างกับเป๋นกู้กรรมกู้เวรเนาะ นู้ มันได้สร้างกั๋นมา มาถูกลังจะได้มาค่ำ มันถูกลังจะได้มาใจ๊หนี้กรรมกั๋นนะต้านพระคุณเจ้า ก็นั่นน่ะนะ ถ้าเฮามองดูไปภาพแห่งคำว่าก๋านกระทำเนี่ย มันจะส่งผลหื้อตลอดเหมือนกั๋นนะ ครับ มันบ่ข้ามภพข้ามชาติ มันบ่สุดบ่เสี้ยงนะต้านพระคุณเจ้าเนาะ แม้แต่ตี้ต้านเจ้าว่า แม้แต่เศษกรรมมันยังติดตวยมาอยู่ จะเป๋นอรหันตาแต๊ก็ยังได้ใจ๊เศษกรรมอยู่ต้านพระคุณเจ้า อย่างกับ ตั๋วของตุ๊ก็เหมือนกั๋นนะ เพราะนั้น ไหว้สาครับ ถ้าลองผ่อ จู้ฮอดว่ะ จอนไปลำปูน วัดพระบาทตากผ้า อยู่ได้สัก 2 ปี๋ป๋าย แล้วมาอยู่จอมตองแหม 2 ปี๋ ไหว้สาครับ มาอยู่สันทราย มาจ๋มปักอยู่ตี้ทุ่งปากเกร็ดเนี่ย 26 ปี๋ครับ เพราะนั้นว่ะ บุญวาสนาบารมีต้านพระคุณเจ้าได้สร้างคุณงามความดีไว้ในชาติแล้วปางก่อน ได้มาเสวยผลบุญต้านพระคุณเจ้า เสวยผลบุญหรือว่าสร้างบุญบ่เสร็จหมู่นะ ได้สร้างสืบต่อไปนะต้านเจ้า อันตี้เปิ้นว่าสบายอย่างตุ๊เลยนะ ต้องอธิบายหื้อเข้าใจ๋นะต้านพระคุณเจ้า ตี้ว่าสบายอย่างตุ๊นี่ คือว่าเปิ้นบ่มีตี้ห่วง เปิ้นสามารถประพฤติวัตรปฏิบัติธรรมได้ บ่ต้องไปกังวลเรื่องก๋านทำไฮ่ไถนา ฮ่ำเฮียนก็บ่ต้องไปกังวลว่า โอ้ จะมีภาระจะต้องดูแล อันเหมือนกับจาวบ้าน อันนี้ผมเข้าใจ๋ แต่ แต่ว่าถ้าจะมาอู้ว่า โอ้ สบายอย่างตุ๊ สุมาเต๊อะ กิ๋นแล้วก็นอน อันนั้นบ่ใจ้เนาะ อันนั้นเข้าใจ๋ผิดเนาะ โอ้ เปิ้นก็มีความขันติธรรม มานะพยายาม วิริยะอุตสาหะ อยู่วัดนี่ก็อยู่กับศรัทธา ใค่อยากฮ้อนได้เย็น ใค่อยากเย็นได้ฮ้อน มันบ่ได้ดังใจ๋นะต้านเจ้า เจ้า ป้อหนาน หมดเวลาแล้วป้อหนาน โอ้ ขอกราบแทบไตรไหว้สาในเมตตาธรรมต้านเจ้านะครับ ได้สนทนาต้านเจ้าหื้อเกิดความปีติ คือความปราโมทย์ในครั้งนี้นะครับ ต้านญาติธรรมทุกท่าน วันนี้ก็ขอขอบพระคุณทุกท่านนะครับ ได้ฟังน้ำฟังธรรมต้านพระคุณเจ้า ก็ขอหื้อธรรมะตี้ต้านพระคุณเจ้าได้อธิบายนั้น ได้มีความส่งความสุขกับญาติธรรมทุกท่านนะครับ สวัสดีครับ ขอบพระคุณครับ อนุโมทนาบุญเด้อ บุญกิ๋นบุญตานรักษาเด้อ โยมป้อโยมแม่เฮา ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วม